వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం అన్బాక్సింగ్ చేస్తున్నామండి. మేము లైటర్ కొనాలనుకున్నాం, కానీ ఒక నైఫ్ కూడా ఇచ్చారు. మన దీంతో ఉల్లిపాయలు, మిరపకాయలు, దుంపలు, క్యారెట్ ఇలాంటివి ఏమైనా దీంతో మనం జాగ్రత్తగా కోసుకోవచ్చు. ఇది మనం చెక్ చేద్దాం. స్పార్క్ కనిపిస్తుంది కదా ఫ్రెండ్స్, స్పార్క్ని మీరు అబ్జర్వ్ చేయాలి. ఇప్పుడు మనం ఈ స్టవ్ని వెలిగించి చూద్దాం. స్టవ్ వెలిగింది ఫ్రెండ్స్. షాక్ని కూడా చెక్ చేద్దాం ఎంత. పర్లేదు ఫ్రెండ్స్, ఒక టమాటాకి అయితే ఇది బాగానే ఉంటుంది. మోర్ వీడియోస్ కోసం నాదే క్రియేషన్స్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.